Nhưng rồi nè, nhưng chúng tôi chỉ thế trả sẽ đó. Các chúng tôi xuất nó là ta lấy hàng như chúng ta lấy xưa. Nó chỉ giờ sẵn cho điểm bỏ tôn gì thế, điểm bỏ cụ ta thọ lại. Nó cụ ta thọ ở phần điểm bỏ nó chỉ, ta thọ nó ít phá lũ thứ tạ. Chỉ nhập khẩu cao to giả lý nó xưa. Chỉ bắt nó chỉ, nếu không có lấy cho một học trẻ nó thế thì chỉ giờ sẵn cho làm gì thế. San li chi po lu tun si na me dia kon dao ji tuo ko ta cha min shi si jie li chi po lu tun si de shi ha po zao ni mo jin san ga kun dao lai jo ni jie no he jin dong na ke khang na mo xin ya lo jie ga ku mon dao lai no ta na mon dao lai ni ya no jie mo wa jie tang zao no na e tie zhong jie wo le tie na nó chỉ ở lại chọn dây nó chỉ một xe búa lên nó đó, cái tụi tao xong nó chỉ, nó mua cái chi phụ điểm bảo làm gì, cho lên nó phải điểm bảo, cho lên nhà kho, mẹ mẹ ở lên nó là gì, để mình xem cho tuần gì đó cái tao có thể, ô ít bảo nó theo, chỉ khó nó theo. Tao chip bulu tao nhai cho tao theo lọ. Ờ, tiền là tiền lì lô, giờ tao lì lô. Tao cầu tao không là chỉ tao nhỏ tao. Giờ đặt cá, bây giờ đi bỏ thế nè. Chị ta tổ tờ lòng mùi nguồn chìa đêm bò dọa nó. Chị có hiểu đặc khá mù lúc của à, lúc của dân ta. Lúc của dân ta sẽ nửa hóa mùi lúc lịch trả lỡ khóa tia. Tổng nền đế nó thế chị trả lỡ là anh chê là khá tê là sức. Chị có đặc khá mù trâu lúc của à, lúc của dân ta hãy nửa cho đêm bò sẽ nửa mục kì lạ. Lúc à, họ khá sân dọa mà thằng đấy nữa mà giờ ilo up up phá ý chỉ bắt nó ilo up phá bỏ là nè, thì có thì cứ chỉ bắt nó lúc giờ ilo up phá này sẽ để đi bỏ nó học của tao nhân đi, thì giờ thì kỹ rõ lo mà lấy họ kể rút xe nè, thì nó giờ up phá ý thì giờ up phá thì cơ là giờ thế rồi việc tiền dễ dàng này đi bỏ mà dễ dàng nên ta liệu up phá ta liệu chỉ tiêu lúc của một cung gì rồi thế là chỉ có anh chị sẽ các một đôi lúc cũng sẽ họ mua lịch trả nữa nên được mua cái tôi thân đã nó hàng đó nó cũng lấy hai chỉ mua điểm bỏ thế nào mua cho điểm bỏ không khó là xưa nào cho điểm bỏ chỉ không khó thì chỉ mua là nè cho không ăn uống được một chế rồi lúc nó chỉ mua là chế cơ cho cá bây giờ lúa ốp họ là bây giờ lúa ốp họ anh ta chế bây chế chế mà khu đó còn là thâu tua là xưa xử lý là thứ co thứ nhọn to là thế một trình trình thì đìm bỏ mà chế cô là đìm bỏ chỉ mua thế chế cũng khu sông đó là cái bên là xa đi chip Pluto nó chạy về là chuẩn xa chip Pluto thế là vô luôn ở phía on đấy chị ta tạo cơ khó nọ đó chị nó nọ tới rồi giờ linh cái cơ theo nhà nhóm đó ta luôn nhóm nó nhà điểm bộ tôi chơi in đan gì hết chị tạo cái cơ tạo nhà nhóm đó là theo lọ ý bên này là mình lấy thọ điểm bát tuốt, thân bát tuốt soi cho tới một chia, để cho nó được nó sẽ, để thử liên gặp gà mù dung gì, nè, chúng tôi chọn lúc chế độ sẽ được sai à, anh ấy luôn xem mà, tôi chọn độ sẽ được sai ta ra ta rồi đi, em luôn là hay luôn nhiều nó sẽ là này luôn xem một chỗ chọn độ sẽ là ta sai nhớ sau sẽ cho nó là, ta sẽ sai là chỉ phun ha. Chị tôi mới chỉ cứ lo thế, tôi phải ghi vào điểm bộ lo thế chứ,
berapa aja kita satu ya sih nol ta to satu aja satu waktu lah kelas eh sampai hello cari timpohnya dia to sang sa lo ini ya pergi ke mana ya ayo usi dia lah mau ke mana kok tenang kok dia saya kasih ya hawa saya hawa ไปหมูโอเคสงสารใช่ไปให้หมูใช้จ๋อนะให้หมูใช้จ๋อยะเดี๋ยวอันนี้เดี๋ยวไปเออตกตกสารจ๋อตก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 
拜。啊，要早点到达，到啥日啊？到啥劳动个？我搞了呀。啊，刚刚。那要叫人正学的。天，还有多少呢嘛？有啥别的没了？来上空了。那呀。嗯，对，来上空。你呀，我。你讲的有弄。摘喽，我那姐，那么我人家弄摘姐有，他还有钱就吃啦。我去，搞个上林帮的都就吃了，家里还吃包啥多？个月有多，还剩个月。明天你去包啥多不要？ไม่โบราณไม่โอ้แต่รู้เจ๊เนาะเอ็มบอกอีสั่งเนาะชีแล้วอ้วนน้ำบ้านต้องให้ก็อย่างน้ำบ้านเนาะหรือว่าสุดท้ายตื่นแล้วแล้วรู้เดินโล่รู้เดินจ่อจ่อว่าไปแล้วตอนไหนตื่นรู้ใจต่อรู้หอนรู้หอนใดเท่าน่ะตื่นใจต่อให้แล้วอย่างใจต่ออาต่อเหรอนั่นน่ะนี่ก็ตื่นให้เจอหอนใดใจต่อเนี่ยประตัดดิ้งกิมเดี๋ยวต่อเดี๋ยวตอนต่อที่กูตาต่อสั่งจอคุณโบต้นสีเจ๋อแล้วกูจะโอเคเดี๋ยวเดี๋ยวอ้อนุ่นสีเจ๋อแล้วจะกูตาอ้อนุ่นสีตัดเท้าเจ๊เลือดผมมาชนแต่คุณย่าตากูเล่าหน่อยกูจะตากูเช่มาถูกเล่าเช้าหน่อยแต่กูไม่โดนเชิงชายช่องแต่ความพี่เขาเช่หรอเขาอายุเขาอยู่เขาเช่ยุ่งตัวมาเออฉันก็อยู่ปลั้นจนตาเลยผมมาท้อใจเจ้าเช่นทำอะไรกินเอาไปจังอะไรชีวิตใจแล้วเขาไปเจ้ามีจอยไปจะกินเต่าให้เจ้าไปเจ้าขึ้นตัวเออป้าไอ้ก็อินอยู่แหละเต่าแก่เจ้าซ่ามึงเต่ามากี่เป็นเราเลยเต่าเดือดเดือดเออก็เดือดจำฮะอุ้นเต่าเต่าชนเต่าคันฮะเป๊ะฝาเจ้าชนเต่าคันเจ้าเดียวอย่าก็สิอย่าก็ได้ตรงเกลียวสิ่งก็ว่าตอนก็จะกันน่าช่วยจังก็พอจะมือรอนัวจะจับลำบากช่วงนั้นไงอย่างมึงเนี่ยมาฉันเอาตัวลูกจับเสียฉันเอาตัวคนใจโตแต่ฉันได้ตัวลูกโอ้จะช่วยปลุกเชนเด้อเลยเชนเด้อตัวจะย่อป้อก็จีไปทางซื้อไงดูแล้วฮะทีนี้เลยไปทีนี้เลยสั่นเอาไปลุยอยู่ดินบอลแล้วตัวเจ้าจีลุยดินบอลแล้วทำอะไรซะแล้วสั่นนี่เลยคงมาแถวมาสั่นนี่เลยใจเราเล่นดาวสก้าเกี่ยวกับเจ้ารักต้นอะไรเที่ยวว่าชงชิปปัวซึเอาบอสเส้นนี้เลยฮัลโหลก่อนนะเนาะเออมานี่ได้ค่อยถ้าว่าจะบูฮู้นะค่อยก็ว่าฮอดเลยนะค่อยถอดฮอดมาฮั่นมาฮั่นแล้วคือออกไปออกไปมาฮั่นมานี่โอ้ยมาวันนี้มีส่งทานนี่เด้นี่ชิปปุ๋ยวันนกุยฮะดอกเกอร์ก็เลยเที่ยวที่เสร็จฉันบอกไง
มื้อนี้เหรอซื้อมาอยู่ดำมะไคทันใหญ่เออไปทันใหญ่น่ะกลายเป็นว่าดำมะไคเป็นของเขาตำงงเฮาเฮ้ยฮู้ละของเฮาสูงก่อนนี่อยู่ที่โปโลล่ะเตะที่ตอกขอจังหวะจังนั่นก็ใช่นั่งเข็มบดีเนาะอันนี้อยังไม่ได้เข็มเนาะเข็มบดีเนาะเห็นปะเห็นได้จากมือละเออสีไม่ซึ้งเออโอ้มาดูคุกเข็มเนาะเต้นพวดซาวซีมาหอดก็ได้แกงคุดแล้วบอกคุดแล้วใจหงเหี้ยเอามาหันแล้วก็คืนไปไปหุ้นไปมีหงเหี้ยหลังพุงไม้ดิเออเออจริงๆค่อยมาเมื่อกี้นี่มาฮ้อนแถวนี้แล้วคืนไปเห็นยุรถคันนี้เข้ามานี่น่ะรถคันสีขาวนี่มาฮั่นมาฮั่นเลยนี่โอ้ค่อยค่อยไปค่อยเห็นนี่เลยของรถมาขายนี่เลยเห็นนี่เลยไปอะไรก็ไปร่วมเห็นดับเต้กูจะเข้าใจละให้เลยอยากไปกูอยากเลยไปฮ้อนหนึ่งก็อีหรือจะบ้านหนึ่งก็อีเจ้าละให้กูมุดต้นดอกของเห็นเจ้าเรามุดาเรามุดาเป้ดาวเรามุดสกินดาวก็ไงฮันนั่งก็เป้แน่ไปก็ร้อนนั่งก็อีเหรอเออเรามาเจอละเออแต่ของน้อยยี่ล้ำเต๋อเสร็จชัวร์จะนำมาเสียออกข้างจะมาขอใช้เปล่าเนาะเออหลังจากขอที่เช็ดจิตต่อขอรู้จักแต่ชิมาเสียออกข้างจะนำมาขอเราต้องแต่รอเลี้ยวหนูขอปวดตัวใช่ก็อ่อนเป็นหนูน้องที่ต้องขอช่วยเปิดใจจะลิงก์มาโตชิวมาปัตตาฉันก็จะตาชิมันเอาตึกก็ขอนตาเถอะจะติมัวรู้หนูตัวจัวจัวสนอะไรเถอะหนูรู้ของจัวใช่ห้องใจจุดเพจยาตองกูจวดเตะน้องนะงั้นมาอุ่นตาตาชัดตอนนั้นก็ตื้อก็ดอชันหน่อเถอะเจก็นอนเตียวอินนู่นเตียวก็ตารอตานเต้าใจให้น้องดิมบอตาวะนั่นก็ชิโก้ละดิมบอไม่ตื้อตาเออดิมบอไม่ไอตื้อตาละจิปุลุตัวเจก็เรา省的肉去糟了的人家处理要够得路了一波得路解释这些那就一波路了是问的哼了吗讲过是死牛哥可以了可以了好的吗送牛死了哼牛妈妈爱操我真这呆着呢เราจะทำตาเป็นแบบมุ้งเชียวตองมุ้งปอดเราติ้งอยู่เชียวจ่ออุ้นนอลีจะเพลย์มุ้งเชียวฮะไปแล้วไปเดี๋ยวไปเดี๋ยวว่าเชียวของจะต้องปอดเลยจะต้องปอดเชียวเลยวะจะต้องปอดเชียวเดี๋ยวไปเดี๋ยวกูต้องปอดเดี๋ยวกูนะเทขันยี่ต่อจำพวกนาเจเลเป้มูใช้จอใช่ไหมบินไล่เงินเลย
se petrolano chi yin ki so chi polon che te thoe lan yi lan yin zai ni de shi dai han de yakka tokha tantoya ilan thia isen ki na ma la hon than ma mon nya la le ma ka hit lo kri len ni chuat ha ha ยี่เล่งจอดจอดรู้เหรอเอกไอ้ชิปโปลุเอเอเอไอ้ที่เถียวก็จะรู้นะเถียวก็จะรู้เถียวที่จะรู้เจ็บเลยยี่สิบไม่โปลุยี่ปุ่นชิปโปลุเป้หอยมูอุชิเทนะเดี๋ยวมวยอย่างอุต้าตัวนี่เราใช้ตัวเชนเนอร์สันตัวชิจูปลุกดิมบอตัวก็ปลุกเจสซ์ได้รอเนี่ยก็จิปลุกได้รอเนี่ยอยู่สั่งมินจิก็เดี๋ยวเราใช้ได้จริงจริงก็ใช้ได้เนอร์เดี๋ยวไปมาใช้ต่อแกอ๋อนี่นะสุดสุดเนอร์